จากคลิปที่แล้วที่เฮาเคยเว้าว่าสิพาไปเก็บผักบุ้ง มื้อนี้พ่อแม่พี่น้องพร้อมไปกันหรือยัง อันดับแรกเลย ยายสมรักก็สิเตรียมของเตรียมอุปกรณ์ใส่หมวกใส่อิหยังให้เรียบร้อยก่อน และก็บ่ลืมที่จะเอาหมาน้อยไปนำ บ่แม่นหยังเด้ บ่เอาไปบ่ได้ มันสิแล่นตาม แล้วหลังจากนั้นเฮาก็เริ่มเดินทางกันเลย ซึ่งทางที่เฮาสิไปเก็บผักบุ้งก็บ่ได้อยู่ไกล เป็นนาของเพื่อนยายสมรัก ก็อยู่บ่ห่างจากยายสมรักคัก ขับรถมาประมาณ 5 นาทีก็พอเลย พอแต่มาฮอดแล้วก็เลยพากันจอดมอเตอร์ไซค์ไว้ แล้วก็ย่างเข้าไป ประมาณเกือบหลายเมตรได้ เมื่อยพอสมควร สิบอกว่าที่ได้มาเก็บผักบุ้งในมื้อนี้ เพราะว่าก่อนหน้านี้เนี่ย เพื่อนยายสมรักลาวแวะไปหายายสมรักอยู่ไฮ่อะล่ะ แล้วก่อนกลับ เพื่อนยายสมรักลาวก็เลยบอกว่า อยู่ไฮ่ของลาวมียอดผักบุ้งอ่อนๆ อยากให้ยายสมรักไปเก็บมากิน ลาวก็เลยบอกว่าถ้าสนใจก็ไปเก็บได้ แต่ถ้าบ่ว่างก็สิเก็บมาให้ แต่ด้วยความที่เป็นยายสมรักเนาะ ที่มักหาเฮ็ดอิหยังอยู่แล้ว ลาวก็เลยบอกว่าลาวอยากสิไปเก็บเองนี่ล่ะ นั่นล่ะจ้า ก็เลยเป็นสาเหตุว่าเป็นหยังเฮาถึงได้มาเก็บผักบุ้งในมื้อนี้ ในระหว่างทางที่มาเก็บผักบุ้งนั้น เฮาก็ยังมีเพื่อนร่วมทางมาด้วย ก็คือน้องหมาไซบีเรียนตัวนั่นล่ะ มึนคัก แล่นมาตั้งแต่ไกล ไล่ปานใดก็บ่กลับบ้าน สุดท้ายก็เลยต้องยอมให้เขามานำ อันตัวน้อยๆ นี่ก็คือกัน ก็อยากมานำ ก็เลยได้ให้มาทั้งสองตัวเลย พอแต่มาฮอดแล้วก็มาพ้อเพื่อนยายสมรักพอดี เพื่อนยายสมรักก็เลยพาย่างเข้าไปลึกพอสมควร แม่ก็เลยถอดเสื้อให้ใส่ รัดเอวไว้ เพราะว่าหนูใส่กระโปรงเข้าไป ตอนแรกหนูก็บ่ได้คิดว่ามันสิเป็นป่ารกขนาดนี้ พอเข้ามาฮอดแล้วก็จะเห็นเป็นป่าผักบุ้งกว้างขวางเยอะคัก แต่ที่เห็นนี่ก็แค่ 40% ได้ เพราะว่ามันยังมีอีกหลายเต็มไปหมดเลย ยายสมรักกับหมู่ก็สนุกเก็บกันใหญ่ ก้มเก็บบ่ขาดสาย เข้ามาบ่ทันได้พอถึง 5 นาที จ่อยพากันได้เต็มกำมือใหญ่แล้ว ผักบุ้งยอดอ่อนๆ เก็บง่ายคักทีนี้ มันเก็บกันขนาด ซึ่งก่อนหน้านี้เพื่อนยายสมรักลาวก็เก็บไปแล้วประมาณถุงหนึ่งได้ แต่ก็ยังบ่ทันได้เบิดอีกเด้นี่ ยังมีเหลือเฟือถ่าให้ยายสมรักมาเก็บไว้ ในระหว่างนั้นเพิ่นก็พากันเก็บไปโชว์กล้องไปนั่นล่ะ นี่ล่ะจ้า อันนี้ก็สิเป็นแปลงผักบุ้งทั้งเบิดเลย ยายสมรักกับเพื่อนยายสมรักก็พากันมาเก็บตรงนี้ล่ะ แล้วก็บ่ต้องตกใจเด้อจ้าว่าสิไปเก็บนาผู้อื่นผู้ไกลทางใด เป็นไฮ่ของเพื่อนยายสมรักเองหั่นล่ะจ้า ก็เลยพากันเก็บม่วนเก็บสนุกเลย บ่ต้องเกรงใจกันเลยทีนี้ เก็บมาได้บ่โดนอีกคนหนึ่งก็เริ่มมุดเข้าไปในป่าแล้ว เข้าไปเก็บลึกกว่าเก่า เข้าไปเรื่อยๆ เรื่อยๆ แล้วก็ฮ้องเอิ้นกันอยู่หั่นล่ะ ให้ไปเก็บฝั่งนั่นฝั่งนี้ ผักบุ้งมันก็สิเกิดจังซี้ล่ะจ้า ตามคลองน้ำไหล แฮ่งมีน้ำไหลต่อเนื่องตลอดทั้งปีก็แฮ่งสิดีเลย ดอกผักบุ้งก็งามๆ แต่ว่าถ้าเด็ดเขาออกมาเขาก็สิเซาทันทีเลย หมาน้อยสองตัวนี้พากันแล่นหยอกกันเล่นไปเล่นมาจนเมื่อยแล้วมันก็เลยพากันนั่งพัก ตัดไปฝั่งยายสมรักกับเพื่อนยายสมรักก็เริ่มพากันมุดเข้าไปในป่าคือกันแล้ว มุดเข้าไปในป่าอ้อยจนว่าตากล้องตามไปนำบ่ทัน จนว่าได้เอิ้นฮ้องกัน แต่ว่าลาวก็บอกอยู่เด้ว่าข้างในมันมีแต่ยอดงามๆ ก็เลยต้องพากันก้มเก็บอยู่หั่นล่ะสักพักหนึ่ง แล้วกว่าสิพากันย่างออกมาก็คือใช้เวลาบักโดนคัก แล้วหนูก็บอกแม่หนูว่าให้เก็บไปหลายๆ เด้อ เพราะว่าสิเอาไปกินกับตำบักหุ่ง กลับไปสิไปเฮ็ดตำบักหุ่งทันที มักคักอีหลีเด้ มักกินตำบักหุ่งกับยอดผักบุ้งอ่อน คือมันแซ่บที่สุดในโลก กินคู่กัน กินกับอย่างอื่นบ่ค่อยแซ่บเลย แต่ว่ากินคู่กับตำบักหุ่งก็คือเรียกได้ว่ามันเป็นของคู่กันเลยสำหรับหนู แล้วก็เว้ากับยายสมรักไว้พร้อมเด้ว่าสิเอาไปเฮ็ดดองผักบุ้งลองเบิ่ง ซึ่งในคลิปหน้าก็สิมีให้เห็นว่าหนูสิเฮ็ดผักบุ้งดองจั่งใด ด้วยความที่ว่าไปเสพโซเชียลมาหลายก็เลยเฮ็ดให้เกิดไอเดียในการเฮ็ดเมนูใหม่ๆ ขึ้นมา แล้วแม่หนูก็ขยันคักเด้ในการเก็บผักบุ้ง เก็บมาหลายสมใจคัก หลังจากที่พากันเก็บผักบุ้งจนพอใจแล้ว ก็เลยพากันนั่งคุยกันสักพัก แล้วก็โชว์ผักบุ้งกันไปตามภาษา แล้วก็พากันเดินทางกลับกันทันที และในระหว่างทางก่อนสิกลับ ยายสมรักก็แอบไปหักเอาต้นอ้อยลำอ้อยมากิน อยู่ๆ จั่งใดล่ะอยากกินน้ำอ้อยขึ้นมา ก็เลยหักเอามาลำหนึ่งแล้วก็กัดเปลือกนอกมันออก พอซิมเท่านั้นแหละขมวดคิ้ว บ่หวานจักเม็ด ก็เลยเอาใหม่ลองหักกินตรงกลางเบิ่ง แล้วก็เคลื่อนตัวออกมาอยู่ข้างนอกแหน่จักหน่อย แล้วก็จั่งแกะเปลือกข้างนอกของมันออกคือเก่าหั่นล่ะ กัดไปคำหนึ่งพอได้กินน้ำหวาน โอเค หวานชื่นใจ กินได้รอบนี้ แล้วก็พากันกลับบ้านทีนี้ ในระหว่างทางยายสมรักก็ยังคงย่ำลำอ้อยกินไปอย่างเพลิดเพลิน แบกของอีลุงตุงนัง บ่ลืมที่จะแบกน้องหมาคือเก่าหั่นล่ะ เพราะว่ามันคร้านแล่นไปเล่นมาเมื่อยๆ ก็เลยต้องมีคนแบกไปนำ พอแต่มาฮอดบ้านยายสมรักก็แล่นออกไปหาเฮ็ดธุระของเจ้าของคือเก่าหั่นล่ะ เพราะว่ามีแนวให้เฮ็ดต่อ มาฮอดในเฮือนก็มาพ้อบักหุ่งที่คุณน้าสุดหล่อลาวแวะเอามาฝากกับนมดีนาแล้วก็สปอนเซอร์ น่ารักอีหลีเนาะ มีของฝากไว้ให้เอื้อยตลอดเลย แล้วก็ถึงมือท่านซีอีโอใหญ่ทันที นี่ละจ้า เรื่องราวในมื้อนี้ก็จบไป ส่วนคลิปต่อไปสิเป็นอิหยัง อย่าลืมรอติดตามชมกันเด้อจ้า